హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఐఎమ్ యువర్ సాయి. టుడే టాపిక్ వచ్చేసి సీలింగ్ ఫ్యాన్. యాక్చువల్లీ సీలింగ్ ఫ్యాన్లలో ఉండే పార్ట్స్ నేమ్స్, వైండింగ్ డేటా, స్లాట్ పేపర్ ఎంత ఉంటుంది, ఫుల్ డీటెయిల్స్, సీలింగ్ ఫ్యాన్ యొక్క ఫుల్ డీటెయిల్స్ ఈ వీడియోలో అందించడం జరుగుతుంది. సీలింగ్ ఫ్యాన్ స్టార్టర్ విత్ ఐరన్ స్లాట్స్. దీంట్లో మనకు ఐరన్ స్లాట్స్ ఉండడం జరుగుతుంది. చిన్న చిన్న పొరల్లాగా స్లాట్స్ అనేటువంటివి ఉండడం జరుగుతుంది. ఓకేనా. యాక్చువల్లీ ఇది వచ్చేసి స్టార్టర్ ఫ్రెండ్స్. మనం ఈ స్లాట్స్లకే వైండింగ్ చేయడం జరుగుతుంది, అందువల్లనే దీన్ని స్టార్టర్ అంటాం. స్టార్టర్ విత్ షాఫ్ట్. యాక్చువల్లీ దీనికి మనకు సీలింగ్ ఫ్యాన్ షాఫ్ట్ ఉండడం జరుగుతుంది, అంతేకాకుండా స్టార్టర్ ఉండడం జరుగుతుంది. దీన్ని మనం స్టార్టర్ విత్ షాఫ్ట్ అంటాం. స్టార్టర్కి లోపల సెక్షన్ వైండింగ్ని మనం స్టార్టింగ్ వైండింగ్ అంటాము. స్లాట్ పేపర్ వచ్చేసి 13.5 mm బీసీ టైప్ వాడతాము. వైండింగ్ చేసిన తర్వాత 13.5 mm బీడబ్ల్యూ టైప్ పేపర్ వాడడం జరుగుతుంది. యాక్చువల్లీ ఫ్యాన్స్ వచ్చేసి క్రాంప్టన్, బజాజ్, ఓరియంట్, ఉషా లాంటి కంపెనీస్ ఉండడం జరుగుతుంది. యాక్చువల్లీ 14 కాయలు దాంట్లో స్టార్టింగ్ వచ్చేసి 360 టన్స్తోని ఎస్డబ్ల్యూజీ 36 వాడతాము, స్టాండర్డ్ వైర్ గేజ్. యాక్చువల్లీ 12 కాయల వైండింగ్ గడ్డలు వచ్చేసి 2 టైప్స్ ఉండడం జరుగుతుంది. మనం లేటెస్ట్ క్రాంప్టన్ ఫ్యాన్స్లలో 35 స్టాండర్డ్ వైర్ గేజ్ యూజ్ చేసి స్టార్టింగ్ టర్న్స్ వచ్చేసి 350 టర్న్స్తోని వైండింగ్ చేయడం జరుగుతుంది. అంతేకాకుండా సెకండ్ టైప్ 12 కాయిల్స్ వైండింగ్ గడ్డలో మనము 36 స్టాండర్డ్ వైర్ గేజ్ యూజ్ చేసి మనం 360 టర్న్స్ చేయడం జరుగుతుంది స్టార్టింగ్ కాయిల్. అంతేకాకుండా మనకు ఓరియంట్ ఫ్యాన్ ఏదైతే ఉంటుందో దానికి మనం 36 స్టాండర్డ్ వైర్ గేజ్ యూజ్ చేసి 330 టర్న్స్ వేయడం జరుగుతుంది. ఓకేనా ఫ్రెండ్స్. వైండింగ్ గడ్డని మనము స్టార్టర్ అంటాము. స్టార్టర్కి బయట సైడు, అవుటర్ సైడ్ వైండింగ్ ఏదైతే ఉందో దాన్ని మనం రన్నింగ్ వైండింగ్ అంటాము. యాక్చువల్లీ స్లాట్ పేపర్ వచ్చేసి 13.5 mm అనేటువంటిది యూజ్ చేయడం జరుగుతుంది. అది వచ్చేసి టీసీ మోడల్. ఓకేనా. అంతేకాకుండా మనం వైండింగ్ వెళ్ళిన తర్వాత రూటర్కి తగలకుండా టాప్ అనేటువంటిది యూజ్ చేయడం జరుగుతుంది. అది వచ్చేసి టీడబ్ల్యూ మోడల్ 13.5 mm. ఓకేనా. అంతేకాకుండా మనం ఇప్పుడు 14 కాయలు ఏదైతే ఉందో దాంట్లో మనము అసెంబ్లీ, దాంట్లో మనము రన్నింగ్ సెట్స్ 380 టర్న్స్తోని ఎస్డబ్ల్యూజీ 36 అనేటువంటిది యూజ్ చేయడం జరుగుతుంది. 12 కాయల స్టార్టర్లో 2 టైప్స్ వైండింగ్ డేటా ఉండడం జరుగుతుంది. లేటెస్ట్ క్రాంప్టన్ ఫ్యాన్స్ వచ్చేసి 35 స్టాండర్డ్ వైర్ గేజ్తోని 375 టర్న్స్ ఉండడం జరుగుతుంది. జనరల్గా మనము 12 కాయిల్ స్టార్టర్ యూజ్ చేస్తాము అసెంబ్లీ. దాంట్లో మనకు 36 స్టాండర్డ్ వైర్ గేజ్తోని 380 టర్న్స్ ఉండడం జరుగుతుంది. అంతేకాకుండా ఓరియంట్లో వచ్చేసి మనకు 36 ఎస్డబ్ల్యూజీ ఉండడం జరుగుతుంది స్టాండర్డ్ వైర్ గేజ్. దాంట్లో మనకు 400 టర్న్స్ ఉంటాయి. మన ఛానల్లో సీలింగ్ ఫ్యాన్ వైండింగ్ కనెక్షన్ గురించి కూడా ఉండడం జరిగింది, ప్రీవియస్ వీడియోస్. అవి చూడండి, మీకు 100% అర్థమవుతుంది. ఇది వచ్చేసి సీలింగ్ ఫ్యాన్ రూటర్ అంటాము. సీలింగ్ ఫ్యాన్ కవర్స్ లెఫ్ట్ సైడ్ వచ్చేసి ఓపెన్ కవర్, రైట్ సైడ్ వచ్చేసి బాటమ్ కవర్. లోపల వచ్చేసి రౌండ్గా ఉన్నది సీలింగ్ ఫ్యాన్ యొక్క బేరింగ్ హౌసింగ్. అక్కడ మనం బేరింగ్ అనేటువంటిది గుద్దాల్సి ఉంటుంది. సీలింగ్ ఫ్యాన్ బేరింగ్స్ 6201 బాటమ్ బేరింగ్, కింది బేరింగ్. 6202 వచ్చేసి టాప్ బేరింగ్, పైనది. ఓకేనా. సీలింగ్ ఫ్యాన్ కెపాసిటర్ స్టాండ్, సీలింగ్ ఫ్యాన్ కెపాసిటర్ కండెన్సర్ 2.5 MFD ఉండడం జరుగుతుంది. దీంట్లో మనకు 2 టైప్స్ ఉండడం జరుగుతుంది, పేపర్ కండెన్సర్, అంతేకాకుండా ఆయిల్ కండెన్సర్. ఆయిల్ కండెన్సర్ ఈజ్ ద బెస్ట్ కండెన్సర్. ఫ్యాన్ అనేటువంటిది స్లోగా తిరిగితే మనం ఈ కెపాసిటర్ చేంజ్ చేసుకోవాలి. ఇది వచ్చేసి సీలింగ్ ఫ్యాన్ డౌన్ రాడ్ క్లాంప్. అంతేకాకుండా దీన్ని మనం హోల్డింగ్ క్లాంప్ కూడా అంటాము సీలింగ్ ఫ్యాన్ది, విత్ నట్ అండ్ బోల్ట్స్. సీలింగ్ ఫ్యాన్ డౌన్ రాడ్ అర్ధ ఫీట్నర అదో ఫీట్ ఇంకెక్కువగా ఉండడం జరుగుతుంది. వీటిని మనం సీలింగ్ ఫ్యాన్ కప్స్ లేదా క్యాప్స్, క్యానపీ కూడా అంటాము. టాప్ క్యానపీ, బాటమ్ క్యానపీ అనేటువంటిది ఉండడం జరుగుతుంది.